오빠 휴지. 오빠. 오빠 휴지. 아빠 휴지. 아빠 휴지 줘. 오빠 휴지. 밖에 오빠. 무슨 일 났어요? 오빠 이거 아빠 줘. 이거 아빠 줘. 응. 아빠 갖다 줘. 아빠 갖다 줘. 오빠. 갖다 봐. 주세요. 장가갈 수 있을까? 장가갈 수 있을까? 2020년 12월 20일 일요일. 제목 아빠가 왜 그래? 아빠 너무 시끄러워. 조용히 하고 TV 보자.